陣子，最近，這陣子。這駁仔佢做到當悿，暗晡頭當好睡。這駁仔佢做到當悿，暗晡頭當好睡。這駁仔佢做到當悿，暗晡頭當好睡。這陣子他做得很累，晚上很好入眠。這陣子他做得很累，晚上很好入眠。這陣子他做得很累，晚上很好入眠。租，租，租。中午，晚，遲，白天。中午，晚，遲，白天。中午，晚，遲，白天。寒天个當晝，日頭毋會當辣。寒天个當晝，日頭毋會當辣。寒天个當晝，日頭毋會當辣。冬天的中午，陽光不會很強烈。冬天的中午，陽光不會很強烈。冬天的中午，陽光不會很強烈。 傷口係一直還在个，跈等時間个過去，因為保護，傷口分人堅等爛疤仔，傷痛跈等減輕。毋過，這所有永久乜毋會毋見忒。Rose Elizabeth Fitzgerald Kennedy。 這係麼个？還有麼个？有債主啦！你看啊，無寫寄件人，又無寫住址，就寫𠊎名定定。這種無正常个包裹吼，一定愛放到樓下。啊，除忒債主還有麼人有閒？ 無定著係哪個欣賞个人啊？ 欣賞𠊎个人，欣賞𠊎个人仰會放恁樣个東西？你看係麼个呢？聯絡著你阿爸了無？無啊，兩日無回𠊎電話，等到債主个電話吼，就緊打來。 無接著了啊？ 𠊎又毋知係債主抑𠊎爸打來个。𠊎係想講，阿爸可能會用其他號碼打來啊。真个，𠊎係麼人？𠊎係吳珊珊。做毋得分恁樣个事情影響著𠊎上班个心情。做事咧！朝晨食豆奶、餅仔。唷，你毋係想愛摎事情總下放毋記得咩？仰會緊記緊多？驚就驚該，該毋記得个，還緊記得佢。顛倒仰仔過日仔，正先毋記得。這位上上下下，滿哪滴滴答答个，你總下就知吼。啊該兜護理師欠人个麼个啊？麼个？就該兜安到麼个麼个山个啊？哦，都叫欠事啦。佢阿爸係好賭